దడ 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 ఎదలో నా హెడపడా ఏటే మందెత్వా సెగ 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 చెలరేగేయగాదిగా. అయ్యి బాబు దీని కథ ఎలా ఉంది మనవాళ్ళు కదా అటేలా పెట్టొచ్చింది, పెట్టెకి ఈడొచ్చింది. ఎవరైనా ఉన్నారా? కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు కుక్కు తిట్టింది. కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు ఈడేమో వేడెక్కింది. మా బాబు బాలరాజు పెళ్లి చేసిపోయాడు. నా వాడు నాగరాజు పైకి వెళ్ళిపోయాడు. అయ్యో పాపం అల్లం బెల్లం పెళ్ళైపోయిందా? పొల్లే కానీ డిల్లెం పెళ్ళం ఆటైపోయిందా? మూడంటే మూడే ముళ్ళు కట్టి మొగుడు అయ్యాడు. మూడు నాయం చేయలేక మంచం పట్టిపోయాడు. నాకేం కాదు నేనున్నాను నాతో వచ్చేవే, మందే కొట్టి మాతో పాటు చిందే వేసేవే. కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు కుక్కు తిట్టింది. కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు ఈడేమో వేడెక్కింది. పాలు పెట్టి అందాన్ని పెంచేసుకున్నా. రంగు రంగు పూలు కట్టి సింగారాన్ని పొగేసుకున్నా. చిన్న రేఖ సైడే సుట్టి బయ్యారంతో ఊరిస్తుంటా. చుట్టూ ముట్టి నడుం పట్టి చేయేస్తుంటే ఆనందిస్తా. బావంటే నా వాళ్ళు, మామంటే నా వాళ్ళు, అందరూ నా వాళ్ళే అన్నుంటే కానోళ్ళు. గడియేసుకున్నాక గాఢంగా మీరు గుర్తొచ్చి సత్తున్నామా మారంగా. వెలుగారిపోయాక సాయంగా లేక సుఖసత్తా బరువాయే రామాలింగా. కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు ఈడేమో వేడెక్కింది. లేదు ఏ పాడైనా బతనుకోను. యావాడ వీడలేదు తేడా ఏ రేట్ అయినా కాదనుకోను. ఊరు వాడ ఏ చోటైనా ఏనాడైనా రాననుకోను. ఆరు బయట ఏ పూటైనా చీకాటంటే చాలనుకుంటా. 3 నెలలు 6 నెలలు 2 ఏళ్ళు 7 ఏళ్ళు ఎన్నాళ్ళు ఇంకెన్నాళ్ళు నాకింకా సంకళ్ళు. వయసాగమైతాంది రారంగా ఈడుగోడెక్కి కుస్తాంది సెంబోలింగా. మనసాగలేకుంది ఏకంగా నేడు ఎట్టాగా తీరేది నా బెంగ. కుక్కురుకుక్కు అమ్మడి ఈడొచ్చింది. కుక్కురుకుక్కు ఈడేమో వేడెక్కింది. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.